12月20日，由中央政府驻港联络办、香港特区政府创科局和团结香港基金共同支持的第二届香港创新领军人物大奖在香港公布，六人获奖。2019年大奖以内部颁奖形式进行，获奖者包括商汤科技联合创始人徐立、联科集团创办人孙伟武、动画师兼电影导演许成毅、电影特效导演及跨媒体创作人黄宏达、新世纪发展执行副主席郑志刚、香港花式跳绳会教练总监郑干元。其中许成毅、黄宏达和郑干元接受了专访。动画大师许成毅凭借热忱及不懈的奋斗，从只身勇闯好莱坞，参与《以恶正传》《怪物史瑞克》等电影制作，再回流转战中国市场，设计出《小妖王胡巴》，创作的《捉妖记》成为内地2015年电影票房冠军。他一路保持谦虚态度。譬如我第一次觉得成功嗰阵时，就系做咗一套电影，即系《四家》咁。我系呢一套电影里边嘅设计师同埋动画总监。咁而呢套电影咧，系全世界都好多人都知嘅。譬如到做《捉妖记》咧，咁成功嗰阵时咧，咁我又觉得哇，自己真系好好彩，即系又有另外一个作品系大家接受的。咁但係到嗰陣時，我又會諗翻，但係其實我仲係好多嘢都唔識啊！我亦都唔覺得，因為我成功咗，我變咗另外一個人。金像獎電影特效導演黃宏達曾為近100部香港和好萊坞電影設計特效，屢獲殊榮。他研製出全球首名人工智能水墨畫家 AI Gemini， 創作出大量獨特的中國山水畫，揚名國際。他希望在全球弘扬中国传统绘画文化，就弘扬中国文化去全世界去欣赏咧，都系一个几好嘅。譬如你 arouse 咗佢嘅兴趣，哦，原来中国系画系咁嘅，开始理解原来我哋中国人作画咧系写意嘅，唔系写生嘅。咁究竟咩写意咧？跟住开始就了解多啲，咁变咗我哋都可以延续我哋传统咯。咁所以变咗我觉得。近呢一年嘅我哋叫我自己嘅 art journey 咧，都好丰富。年纪轻轻的郑干元是已有10年历史的香港花式跳绳会创办人和冠军教练，他创新跳绳动作方法，带领香港跳绳队先后在多届世锦赛中勇夺佳绩，创下世界纪录。他认为一切成功都是由失败开始，需不断尝试才能获得最终的胜利。即我是 under 即中國香港跳繩總會，咁佢每年都會舉辦一個叫選拔賽，就叫精英賽。咁我哋嘅學生係要喺嗰個比賽贏咗，先至可以代表港隊，係啦。咁而所以我頭幾年出嚟工作咧，都係積極希望我嘅學生可以喺呢個比賽入邊攞獎。播片去睇一個動作，可能係嗰三個人一齊做嘅動作，咁然之後嗰動作我哋覺得好難做唔到，咁我哋就不斷去嘗試，而又做唔到 kick 咗一次、兩次、十次、即嗰個動作越 kick 得多次都做唔到咧，就代表個動作越難啦。咁而你越 kick 得多次，到最後都終於做到啦，而嗰個成功感係好大嘅。更多精彩尽在中国新闻网客户端。